내일 아침에는 오늘보다도 조금 더 가을다운 바람이 불겠습니다. 밤사이 북쪽에서 차가운 공기가 밀려 내려오면서 부쩍 서늘한 느낌이 들겠는데요. 서울이 17도까지 내려가면서 오늘보다 4도 가까이 낮은 기온 보이겠습니다. 한편 한낮에는 서울이 27도, 대구 29도까지 오르는 등 일교차가 크겠습니다. 체온 관리에 신경을 쓰셔야겠습니다. 수요일인 모레는 대체로 흐린 날씨에 밤부터 제주도와 남해안에 비가 내리겠고요. 강원도 영동에도 동풍이 불어 늦은 밤부터는 비가 시작되겠습니다. 영동 지역의 비는 목요일 오전까지 이어지겠고요. 제주도에는 금요일까지도 비가 내리겠습니다. 위성 영상 보시면 전국적으로 구름이 끼어있는 모습입니다. 내일은 중국 북부 지방에 위치한 고기압의 가장자리에 들겠습니다. 내일 전국적으로 가끔 구름만 지나는 날씨가 예상되는데요. 전라남도와 제주도에는 내일 새벽까지, 영남 동해안 지역에는 낮 동안에 산발적으로 빗방울 떨어지는 곳이 있겠습니다. 한편 내일 아침에 중부 내륙 지역에 안개 끼는 곳이 있겠습니다. 조심 운전하셔야겠습니다. 내일 한낮에는 대전이 27도, 전주와 광주 28도, 부산 27도로 조금은 덥게 느껴지겠습니다. 서해상에 내일 아침까지 바람이 강하게 부는 곳이 있겠고요. 바다 물결은 전해상에서 0.5에서 2.5m까지 일겠습니다. 내일 진도해상 구름만 많이 끼겠고 물결 잔잔하게 일겠습니다. 다음은 모레 날씨입니다.